쟤네만 갔다 왔어. 우리야. 이건 없는 데 사나? 모르겠어. 남편이 저에게는 뭔데 지하를 맛있어. 이거 말고 이거 지안 좋아하는 메뉴네 여기 생각해보니까. 응? 얘 좋아하는 메뉴네. 너 다들 맛있어? 시중한 연어 나 싫어 먹어봐 좋아하는 거다 싫어? 이건 귀여워 아빠? 지. 버스를 동아리 물리면 안 되는데? 합수한것 같은데?中はもちもちとした食感でジューシーな味わいが楽しめる商品となっています。먹어봐. 자, 안 먹어? 뭐야? 돈가스? 今ホットなホットな弁当 양은 많지 않군. 치연아, 맛있어? 치연이 맛있어? 요거를 그러면 당겨봐. 옳지, 당겨. 그렇지. 열어봐야지 이거. 이게 위로. 엄마가 하나 줘. 고마워, 지연아.
맛있다. 샐러드 엄청. 이거 언제 pis어? 피자 거 마지막 수사 아, 배부르긴 한데. 응. 아니에요 막 그러고 그런 게. 뭔지 알아? 그러고 그리고 총각은 그 아! 딸이 무거워. 작은 거 줄게. 카드 줘야 되는데. 아빠 어디 가면 계속 찾아. 형이 타지고가 있었는지. 이거 봐요. 엄청 크지? 친절하다. 졸지 않네. 대박이네. 맞아. 조심해. 크다. 짜파구리도 있네? 많이 안 사도 되겠지. 어. 우와. 지금 딸기 있어? 줄까? 여기도 싸다. 아보 싸다. 앞에 왔다 지금. 이게 하나에. 지리쪽. 머리 찔러봐. 배 덜 고픈 거야? 아니 그 피? 거기가 좀 올라온 거야. 어. 물론 시간 한 들어가면 고 시간 너는 그렇지 않으면 야, 알지. 비싸지만 샀어, 3,000원. 무까지 사니까 무가 너무 비싸, 배추랑. 왜 이렇게 비싸냐.
칼디? 칼디? 칼디 있잖아, 칼디? 칼디? 어. 원두 사는데 거기? 작은데? 제일 좋네. 가지고 와. 오징어만 먹지 말고 딴 것도 먹어야지. 지현 아빠 어디 갔지? 엄마. 응? 왜? 조심히 손 좀 맞아. 좀 가만히 있네. 뭐더라? Chico este coi. 힘들지 않아? 네. 먹고 있어. 동영상이었어요, 그래서. 폰트 포르타. 하이팅으로 했니? 어? 1,500이네. 그니까. 그 3,000원 넘는데? 이 정도는 해야 되는 거 아니야? 잘 제조하는 게 다리야. 됐어. 지금 다 쏟더라. 근데 한국의 말다. 좀 맛이 다르다. 안 먹었으면은 그치. 이거는 뭐?
또 그래가지고. 괜히 좋아해, 그치? 나는 이거 무서워했는데 어릴 때.